이제 내가 깨어났어. 모두에게 어둠의 공포를 만보게 해주지. 봉인이 풀렸어! 미쳤어! 결국 버블잼을 완성하는 것! 이 블랙다이어군! 더 놀아주고 싶지만, 난 화이트 볼드에게 진 빚을 갚으러 가야겠다. 이제 사라져버리거라! 온 세상을 아무그로 물들여지마! 뭐지? 사람이 빠진 것 같은데? 어? 인간다! 내가 잘못 봤나? 저기... 꼬리가... 난 알렉스라고 해. 안녕, 알렉스. 자, 도넛이라는 거야. 이렇게? 뭐야, 먹는 거였어? 내일이 여왕 발표를 했지? 분명 니가 될 거야. 난 믿어. 네! 너로써! 두 명의 바다의 여왕은 한몸처럼 바다의 평화를 지으신... 이번 축하 선물. 고마워. 이제 두 명의 바다의 여왕이 선발되었음을 어? 알립니다. 어? 블랙다이요! 누가 기다리고 있어서! 알렉스가 엄청 기뻐해 주겠지? 아, 알렉스! 오래 기다렸지? 여기야, 여기! 빨리 와! 나, 드디어 여왕이 됐어. 다 니덕분이야. 아, 빨리 오라니까! 여기 있잖아! 여기야, 여기! 어? 어? 저기 있다! 아, 진짜야? 아, 진짜야? 빨리! 알렉스, 도망쳐! 봐! 진짜 이너지! 내가 뭘 했어! 난 이제 부자다! 아! 아! 나에 속였어! 공대인 줄 알아! 자전거를 놓치면 어떡해! 절대 용서 못해! 여기, 우정은, 우정이라는 걸 알게 JONMU! 이 순간이 또 배운 건 좋다!! 엄마가 더 좋겠지! 보이지도 않는 우정 따위 보이지도 않는 우정 따윈 아명이지도 않는 우정 따윈 영원하다고 믿다위